이 가격 다시는 안 옵니다. 삼성 비스포크 AI 포도어 냉장고가 AI 모델 출시 기념으로 말도 안 되는 할인 중인데 역대급 할인이라 영상을 보는 중간에 혜택이 종료될 수도 있으니 급하신 분은 왼쪽 아래 제품 링크를 먼저 클릭해보세요. 그럼 빠르게 할인 소식 전해드릴게요. 정가 264만원대였는데 즉시 할인, 카드 할인에 더블 할인을 거치면 189만원대로 구매 가능합니다. 그런데 이게 끝이 아니에요. 무이자 최대 18개월 가능해 월 10만원대로 구매 가능합니다. 무려 5개 리뷰에 평점 5.0으로 이미 많은 사람이 검증한 데다가 이런 특가 제품은 예고 없이 할인이 끝나요. 고민되신다면 일단 장바구니에 담아놓고 구매 결정하시는 것을 추천드리고요. 구독은 무료니 매일 특가 제품 정보 빠르게 받아보세요.